এর বাদে আবার বাদে আরো কয়েকদিন বাদে তানে কথা কইছইন, তুমারে শুধু তুমি কানতে 83 থাকি 86 বছর কান্দিছো, কান্দিয়া তুমারে আওলাদ দিছলাম, এই আওলাদরে তুমারে কইছি তুমি দেখতে পারবায়, কুলো লইতে পারতায় না, চুমা দিতে পারতায় না, তুমি ঠিক আছো রাইছো। এর বাদে তুমারে কইছি তুমি এখন আর দেখতেও পারতায় না, তুমি নিয়া দূরই নিয়া হরাইয়া নিয়া থও, তো এই জাগা থাকি তুমি রইতে পারতায় না, তুমি ফিরিয়া তুমার বাড়িত আও। আর এর বাদে আরো কিছুদিন বাদে কইছইন, দেখো, তুমারে এখন হি জাগার মধ্যেও নাই, এখন দুনিয়াইতো রাখতে দিতাম না, দুনিয়াইতো রাখতে দিতাম না, দুনিয়াইতো রাখতে দিতাম না। তানে তুমি বিদায় দিতে, তানে তুমি কুরবানি করতায়। ও কুরবানি করতায় কইলে না, অনেক লম্বা মাত আছে, 200 200 কুরবানি দিয়া দিয়া বাদে আইছি, গো অন্য মাত, লম্বা অই যাইবো। যাই হোক, এরপরে তান কিতা করছইন, অউ বাইচ্চারে তান কিতা করছইন, কুরবানির লাগি নিছইন। দেখইন আপনারা, যে বাইচ্চা 83 থাকি 86 বছর কান্দিলা, যে বাইচ্চার লাগিয়া বাইচ্চা পাইতা করি অউ বাইচ্চা পাইছইন, পাওয়ার বাদে কুলো লইতে দিছইন না, অউ পাওয়ার বাদে অউ বাইচ্চারে নিয়া বনো নিয়া থও, জঙ্গলো নিয়া থও, অউ দূরই নিয়া থও, নির্জনর জাগাত নিয়া থও, এর বাদে অউ বাইচ্চারে নিয়া তুমি কুরবানি দেও। কত বড় কথা পরীক্ষা, কত বড় পরীক্ষা, ইতা পরীক্ষা, সারা পরীক্ষা তাইন কামিয়াব, তাইন মানিলিছইন। সব পরীক্ষাত তাইন টিকি গেছইন। অউ ইব্রাহিম নবী, অউ ইসমাইল আলাইহিস সালাম, অউ আইজকুর অউ কুরবানি অগু মানষে দের। কুরবানি অগু দিতো কার লাগি? আল্লার লাগি দিতো। আলোচনা করবা তাইন ই ব্যাপারে। আমি যখন অতখান আই গেছলাম, আর অউ সামান্য 1 মিনিট 2 মিনিট মাতিয়া জাগা যাইমু গিয়া। ইসমাইল আলাইহিস সালামর পরে, তান দাওয়াতর পরে, তান পরে লুত আলাইহিস সালাম, তান ভাতিজারে দাওয়াতর কাম করাইছইন। লুত আলাইহিস সালামর পরে দাওয়াতর কাম শুয়াইব আলাইহিস সালামরে দাওয়াতর কাম করাইছইন। যারা মানছে এরা কামিয়াব অইছে, যারা মানছে না নাকাম অইছে। শুয়াইব আলাইহিস সালামর পরে ইসমাইল আলাইহিস সালামরে নবী বানাইছইন, দাওয়াতর কাম করাই লইছইন। ইসমাইল আলাইহিস সালামর পরে ইসহাক আলাইহিস সালামরে নবী বানাইছইন, তান ছেলে ইব্রাহিম সালামর অন্য সারা আলাইহিস সালামর ছেলে ইসহাক আলাইহিস সালামরে এরা নবী বানাইছইন, দাওয়াতর কাম করাইছইন। এরপর যারা মানছে এরা কামিয়াব অইছে, যারা মানছে না নাকাম অইছে। ইসহাক আলাইহিস সালামর পরে তান পুত্র ইয়াকুব আলাইহিস সালামরে নবী বানাইছইন, দাওয়াতর কাম করাইছইন, দাওয়াতর কাম যারা মানছে এরা কামিয়াব অইছে, যারা মানছে না নাকাম অইছে। ইয়াকুব আলাইহিস সালামর পরে ইউসুফ আলাইহিস সালামরে নবী বানাইছইন, দাওয়াতর কাম করাইছইন, দাওয়াতর কাম যারা করছে, মানছে, এরা কামিয়াব অইছে, যারা মানছে না নাকাম অইছে। এরপরে ইউসুফ আলাইহিস সালামর পরে আইয়ুব আলাইহিস সালামরে নবী বানাইছইন, এনেও পরীক্ষা লইছইন, বড় বড় পরীক্ষা, ই পরীক্ষা আমার কওয়ার সময় যাইবো গিয়া। আইয়ুব আলা নবীনা আলাইহিস সালামর পরে, এরপরে কিতা করছইন? আইয়ুব আলা নবীনা আলাইহিস সালামর পরে আল্লাহ তাআলায় ইউনুস আলাইহিস সালামরে নবী বানাইছইন। ইউনুস, না, জুলফিকার আলাইহিস সালামরে নবী বানাইছইন। তারে দাওয়াতর কাম করাইছইন। এরপরে জুলফিকার থাকি ইউনুস আলাইহিস সালামরে নবী বানাইছইন। ইউনুস আলাইহিস সালামর পরে দাওয়াতর কাম বেনা করাইছইন, এক লম্বা ঘটনা, আর এগুন তো যাইবো গিয়া। এরপরে ইউনুস আলাইহিস সালামর পরে আল্লাহ তাআলায় মুসা আলা নবীনা আলাইহিস সালামরে নবী বানাইছইন, দাওয়াতর কাম করাইছইন। মুসা আলাইহিস সালামর পরে তান লগে হারুন আলাইহিস সালামরে তান সাহায্যকারী হিসাবে নবী বানাইয়া দিছইন। হারুন আলাইহিস সালামর পরে, এরপরে কিতা করছইন? হারুন আলাইহিস সালাম যখন দাওয়াত, এর বাদে খিজির আলাইহিস সালামরে নবী বানাইয়া দাওয়াতর কাম করাইছইন। খিজির আলাইহিস সালামর পরে ইউশা ইবনে নুন আলাইহিস সালামরে দাওয়াতর কাম করাইছইন। ইউশা ইবনে নুন আলাইহিস সালামর পরে ইলিয়াস আলাইহিস সালামরে নবী হিসাবে দাওয়াতর কাম করাইছইন। ইলিয়াস আলাইহিস সালামর পরে আল্লাহ তাআলায় দাউদ আলাইহিস সালামরে নবী হিসাবে বানাইছইন, বানাইয়া দাওয়াতর কাম করাইছইন। দাউদ আলাইহিস সালামর পরে তান ছেলে সুলাইমান আলাইহিস সালামরে নবী বানাইছইন, বানাইয়া দাওয়াতর কাম করাইছইন। যারা মানছে এরা কামিয়াব অইছে, যারা মানছে না নাকাম অইছে। সুলাইমান আলাইহিস সালামর পরে আল্লাহ তাআলায়, সুলাইমানর পরে আল্লাহ তাআলায় জাকারিয়া আলাইহিস সালামরে নবী বানাইছইন, নবী বানাইছইন। এরপরে তারা যারা মানছে এরা কামিয়াব, যারা মানছে না নাকাম অইছে। জাকারিয়া আলাইহিস সালামর পরে তান ফুয়া ইয়াহিয়া আলাইহিস সালামরে নবী বানাইছইন, নবী বানাইয়া দাওয়াতর কাম করাইছইন। ইয়াহিয়া আলাইহিস সালামর পরে ঈসা আলা নবীনা আলাইহিস সালামরে দাওয়াতর কাম করাইছইন। এই যে ইয়াকুব থাকি লইয়া ইসহাক আলাইহিস সালামর ছেলে, ইয়াকুব থাকি লইয়া ঈসা আলাইহিস সালামর তান বংশধর করাইছইন। আর ইসমাইল আলাইহিস সালাম থাকিয়া, আরেক ভাই ইসমাইল আলাইহিস সালাম, আরেক হাজিরা থাকিয়া, এন থাকিয়া কুনু নবী আর দিছইন না। লাস্টে ঈসা নবীর পরে 570 বছর বাদে আমরার নবী সাল্লাল্লাহু আলাইহি সাল্লামরে দুনিয়াত দিছইন। আমরার নবী যতটুকু কষ্ট আর মুজাহিদা তকলিফ করছইন, ইলা কুনু নবীরে আল্লাহ তাআলা ইলা কষ্ট আর মুজাহিদা দিছইন না। অউ নবীয়ে দাওয়াতর কাম তান অনো শেষ, নবীর দরজা শেষ অইগেছে, তার দাওয়াতর কাম রইছে, এই দাওয়াতর কাম আমরার জিম্মাদারি। আপনে আমি দাওয়াতর কাম করমু, কামিয়াব অইমু, যারা করতাম না, নাকাম বরবাদ অইযিমু। অতার লাগি দাওয়াতর কামর লাগি আপনে আমি নিজ জিম্মাদারিতে দাওয়াতর কাম করি। দাওয়াতর কাম না করলে মানুষ মসজিদো মানুষ হাজিরা অয় না। আপনে দাওয়াত দেইন, মসজিদো মানুষ হাজিরা অইবো। আপনে দাওয়াত দেইন, মানুষ নামাজো খাড়া অইবো। আপনে দাওয়াত দেইন, মানুষ জিকিরো খাড়া অইবো। আপনে দাওয়াত দেইন, মানুষ দোয়ার খাড়া অইতে খাড়া অইবো। আপনে দাওয়াত দেইন, মানুষে একরাম জিন্দেগি শিখবো। আপনে দাওয়াত দেইন, মানুষর আমলর মধ্যে ইখলাস আইবো। আপনে দাওয়াত দেইন, আপনে দাওয়াতর কাম লইয়া চলতে পারবা। অতার লাগি আপনার আমার সারা জিন্দেগির মধ্যে দাওয়াত আমরার জিম্মাদারি, আমরা দাওয়াতর কাম করার লাগি কোশিশ করমু ইনশাআল্লাহ। আল্লাহ তাআলা আমরারে আমলর তৌফিক দান করউক্কা। আমি সময়রে অনেক লম্বা, 5 মিনিট কইতাম, 5 মিনিট তৌফিক দিতে পারে। যাই হোক, আমি আমার মানুষও কিছু আইছইন এখন ইনশাআল্লাহ। আর জি, না, সময় কমি যিবো আপনার, সময় কমি যিবো। আর আমরা আলোচনা শেষ অইবো 8টা বাজার 5 মিনিট আগে। আর 5 মিনিট আগে আলোচনা শেষ অইবো, অতার লাগি আমরা 5 মিনিটের সময় নিয়ে সেক্রেটারি ভিতরে মাত মাতিবা নানি, কিতা কত উঠছে না উঠছে হিসাবটা জানাইবা। অতার লাগি আর এর ভিতরে কালেকশন করি আমরা টেকাও হেরে দিব না অই যিবো। অখন জানাই যাইবো কি 5 মিনিট। খাওয়া অইছিল না? আচ্ছা, পারা যায় না, যাক, মোটামুটি তবু থোড়া আগে শেষ করবো। 8টাত আমরা নামাজ আরম্ভ অই যিবো, তখন গেট লাগানি অই যিবো। Gate lock লাগানি অইযিবো, আর আপনারা আর ইবার হামাইতে পারতা না। গেট আর এগু নাই আমরার, এগু গেট। তো ওটা লাগে আপনারা আই যাউক্কা, আর রইবো না, তানে দিলে আর ইনশাআল্লাহ। আল্লাহ তাআলা আমরা সারারে কোরআন থাকি আমল করার তৌফিক দান করুক। না, লাগতো না। 15-20 মিনিট করা যায়। রাস্তাঘাটে যারা আছি আমরা, কিছু মানুষ তো মনে হয় এখনো বাড়িয়ে ঘরে রইছি। 7টা 15 মিনিট অইগেছে। ঈদুল আজহার নমাজ যত তাড়াতাড়ি পড়া যায় ভালা। 8টাও অখানো দেরি অইগেছে হিসাবে, আরো আগুয়ান অইলে ভালা। ধন্যবাদ। তো কারণ বহুত বড় এক কাম আছে নমাজর পরে, কুরবানি। গতিকে রাস্তাঘাটে যারা আছইন, আপনারা উজু করিয়া জলদি করি ঈদগাত উপস্থিত অই যাউক্কা। ঈদর দিন উলামায়ে কেরাম অকলে বিশেষ কিছু আলোচনা করইন, ইটাও আমরার লাগি হুনা দরকার। আর আমরা যুদি একটা সিস্টেম বানাইলাই বুলে নমাজর 5 মিনিট আগে যাইমু আর গিয়া নমাজ পড়িলাইমু, অনেক জিনিস থাকি আপনে মাহরুম অইযিবা, আপনে জানতে পারতা নায়। আর আপনার এখন ই সময়ও নাই যে আপনে মাদ্রাসাত ভর্তি অইবা আর ক্লাস করবা গিয়া আর শিখিবা। বরং এই ঈদগার ময়দানো আধা ঘন্টা সময় যুদি আগে আইয়া বইন, দেখবা দুই চাইরজন উলামা অকলে কিছু বয়ান করতরা, এর থাকি আপনে গুরুত্বপূর্ণ কিছু জিনিস জানিলাইবা, শিখিলাইবা। গতিকে আজকের দিন এত দামি একটা দিন, মকবুল দিন, আমরা রাস্তাঘাটে সময় নষ্ট না করিয়া যত তাড়াতাড়ি করি পারা যায় আমরা ঈদগাত হাজির অই যিতাম ইনশাআল্লাহ। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. وقال الله تعالى: لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالنيات، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على